సో ఈ వర్షాకాలం ఏందంటే, వర్షాకాలంలో రకరకాల జబ్బులు వస్తా ఉంటాయి. ఇప్పుడు మనతోని ఫేమస్ జనరల్ ఫిజిషియన్ డాక్టర్ మొహమ్మద్ అజీజ్ గారు మనతో ఉన్నారు. వాస్తవానికి ఈ వర్షాకాలంలో ఎట్లాంటి జబ్బులొస్తాయి? ఆ జబ్బులకు సంబంధించినటువంటి కంప్లీట్ నివారణ చర్యలు అవి ఇవి కొంత తెలుసుకుందాం. నమస్తే సార్, బాగున్నారా? నమస్తే వెంకట్ గారు, బాగున్నాను. థ్యాంక్ యూ వెరీ మచ్. మీరు ప్రజలకు మంచి మెసేజ్ అందించి వాళ్ళు రోగాల బారి నుండి కాపాడుకునేందుకు వాళ్ళకు విలువైన సలహాలు అందించే ప్రయత్నం చేస్తున్నందుకు ధన్యవాదాలు. నమస్తే, నా పేరు డాక్టర్ అజిత్ మొహమ్మద్, కన్సల్టెంట్ ఫిజిషియన్ ఎట్ ఉస్మానియా హాస్పిటల్ వరంగల్. సో ఇప్పుడు వర్షాకాలంలో ఎక్కువగా ప్రజలు జబ్బుల బారిన పడే అవకాశం ఇతర సీజన్లతో పోలిస్తే ఎక్కువగా ఉంటుంది. ఎందుకంటే ఈ సీజన్లో ఎక్కువగా వర్షాలు పడి ఈ వర్షాల వల్ల దోమలు ఎక్కువగా ప్రబలడం వల్ల ఈ దోమలతోటి ప్లస్ వాటర్ అనేది కొత్త నీరు వచ్చి చేరడం వల్ల ఆ వాటర్ చేంజింగ్ వల్ల అంటే వాతావరణంలో మార్పులతో పాటుగా దోమల నీరు ఎక్కువ చేరడం వల్ల దోమల అభివృద్ధి, వాటర్ కొత్త వాటర్ రావడం వల్ల వాటిలో కలుషితమైన నీరు, ఈ రెండు కారణాల చేత వర్షాకాలంలో ప్రజలు ఎక్కువగా జబ్బుల బారిన పడే అవకాశం ఉంటుంది. సార్ ఏంటి సార్ ఆ జబ్బులు? అంటే డెంగ్యూ ఒకటేనా మీరు అనేది? సో డెంగ్యూ అనేది బాగా మనకు అందరికీ తెలిసిన పదం. కానీ డెంగ్యూతో పాటుగా ఇతరత్ర దోమల వలన వచ్చే వ్యాధులు కూడా చాలా ఉంటాయి. ఉదాహరణకి మలేరియా, చికెన్ గున్యా, మనకు తెలియని వైరస్లు చాలా ఉన్నాయి. మనం ఓన్లీ డెంగ్యూ ఒకటే కనుక్కోగలుగుతాము. ఇతర వేలాది వైరస్లు ఉంటాయి. సో అవే కాకుండా ఆహారము, నీరు, ఎక్కువగా ఈగలు ప్రబలడం వల్ల వచ్చే ఇతర వ్యాధులు కూడా చాలా వస్తూ ఉంటాయి. సో ఇక్కడ శుభ్రత, కొంచెం కాచి చల్లార్చిన నీరు, ఇలాంటివి మనం కొన్ని చిన్న చిన్న జాగ్రత్తలు కనుక తీసుకుంటే వీటి నుంచి మనం అవాయిడ్ చేసుకోవచ్చు. ఓకే, అంటే ఇప్పుడు మీరు నివారణ చర్యలు కూడా చెప్పిళ్ళు. సార్ ఇంత చేసినా కూడా నివారించలేకపోతే ఏం చేయాలి సార్? సో ఆల్రెడీ వాళ్ళు వాడే ఫస్ట్ మనం అవి దోమలు నిల్వ ఉండకుండా చేసాము, పరిశుభ్రమైన మంచినీళ్ళు తాగాము, అయినా కానీ వచ్చినాయి. లేదు అవి నిల్వ ఉండే మనం చేసాము, మన పక్కింటి వాళ్ళు చేయలేదు, దోమలు వచ్చినాయి. సో మనం దోమతెరలను వాడడం, మస్కిటో రిపలెంట్స్ ఇవి వాడడం చేయాలి. ఇవన్నీ చేసినా సరే మనకు జ్వరం వస్తే ఇమ్మీడియట్గా దగ్గరలో ఉన్న క్వాలిఫైడ్ డాక్టర్ని సంప్రదించాలి. అధిక జ్వరము, తలనొప్పి, వీక్నెస్, బాడీ పెయిన్స్ అనేటివి ఉండడము, ఇలాంటివి, చలి పెట్టడం, మలేరియా అయితే, ఇలాంటి లక్షణాలు ఏమున్నా దగ్గరలో ఉన్న డాక్టర్ని సంప్రదించి సీరియస్ కాకముందే, అంటే ఆర్థికంగా మనం నష్టపోకుండా ఉండాలి అంటే మొదటి 2వ రోజు డాక్టర్ని సంప్రదించి తగిన పరీక్షలు చేసుకొని దానికి అనుగుణంగా ట్రీట్మెంట్ తీసుకుంటే మనము ఆర్థికంగా మరియు ఇటు వైద్యపరంగా కూడా మనము సేవ్ కావచ్చు. ఓకే, సో ఇది ఇవాళ ఇన్ఫర్మేషన్. చూసినాడండి బీవీఆర్ హెల్త్ టీవీ. మరిన్ని కొత్త అప్డేట్ తోటి మీ ముందుకు వచ్చేంత వరకు చూసినాడండి. థ్యాంక్ యూ.